이장님 이거 어디서 사오셨어요? 아니 굴장사한테 사지. 아 굴장사. 기본 통일동 왔다고 말하는 그렇지 굴어오면은 얼추 다 통영 그쪽에서 오지 뭐. 그래요? 아 굴이 굴러다니네. 굴러다니서 굴인가? 아저또 시작했다. 저또 시작했다. 술을 가져야지. 아 제가 가져올게요 이장님. 아 막둥이가 푸딱 갔다 오겠습니다. 막걸리도 있고. 네, 0.1초도 안 걸려요. 이거 잘못되면은 탁탁 터. 나 안경 쓰고 와야 되나? 난 600만 불 600만 원에 사마 이러면서 나 눈에 트들어가면 큰일이거든. 이따 보안기 뽑아야 돼. 아 600만 원에 살아있지? 젓가락. 마누리. 난 쳐볼게. 야 이거 큰일 났다. 이거 땅땅 튀고. 이거 벌써 벌어졌다. 벌써 벌어졌어. 벌어지면 바로 먹어야 되나요? 아이고. 이야 엄청 크다. 이장님. 예. 근데 어디 있어요? 저 벌어진 거. 요거? 안 벌어졌는데? 저 뭐가 이렇게 막 튀냐? 야 이거 안경 안 갖고 와서 큰일 날 뻔했다 야. 야 너만 쓰면 되냐? 딴 사람은 안 쓰고? 이자이고 나 여기 지금 피 들어가고 뭐 일 난다니까 큰일 난다니까. 아 그래요? 저기 600만 원 주고 한 거? 어이구 이거 봐. 뭐야. 야. 600만 원이 아니라 야, 저 가운데 거 빨빨 이쪽 뭐야. 꺼내놔야 돼. 가운데 거. 어이구 이거 무섭다. 야 길비야. 나 굴 안 먹을란다. 내가 나 해줄게. 이거 아이고야 하나 먹어보고. 자, 600만 불에 사나이를 이렇게 이걸로 이렇게 오시면 이렇게. 이장님 이거 벌어진 거 꺼내왔어요. 꺼내. 벌어진 거 빨리 먹어. 먹어. 야 찌개가 그거 또 있잖아. 이거 봐. 뭐 굴로 배 채우면 되겠네. 아우 뜨거워. 길수 까먹어봐. 예. 이야, 나 하나씩 잡고. 아나 올해 굴 처음 먹어보네. 굴 처음 먹어봐? 응. 자. 어휴. 아니 그나저나 아이씨 안 버려졌네. 인사도 안 올리고 무조건 먹기만 하려고 그러나? 뭐 어차피 일렬로 서. 아니 어차피 다 아는 사이에 뭐. 지금 일렬로 서. 지금 먹는 게 급해가지고. 안녕하세요. 장이장이요. 안녕하세요, 정경규입니다. 안녕하세요. 600만 원의 사람입니다. 안녕하세요. 가을 타는 남자 김길수입니다. 너도 인사해요. 인사요. 안녕하세요, 장동명입니다. 아니 그 누님 아시죠? 노래 잘하는 누님 둘째 아들입니다. 아이고 둘이 먹다 하나 죽어도 모르겠네. 아니 둘이 먹다가 하나 죽어도 모르는 호박녀. 닭발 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 우리 닭발 사랑하는 우리 닭발 우리 닭발 아름다운 울릉도 짜잔. 미남으로 생겼지요. 그런데 머리가 좀 백발입니다. 자, 막걸리도 한 잔씩요. 예. 자 막걸리 파. 저요. 아니 자. 대낮부터 술을 애 먹어요 술을. 아니 이거 굴을 소독을 해야지 굴이 아니 들어오니까. 굴을 불로 소독하고 있는데 뭔 또 핑계 대지 말고. 굴을 형. 굴이 굴러 들어. 불로소득을 좋아하면 안 돼. 뭔 불로소득으로 해. 와 그걸 거기서 그렇게 써먹네 또. 야 너 진짜 어디 학원 다니냐? 이거 뭔? 먹어봐. 막걸리 한 잔씩 하고 까서 네. 먹어봐. 저놈이 이거 컸다 이거. 싹 찍어가지고. 아나 올해 아 뜨겁다. 분명히가 제대로 먹을 줄 아네. 동명이가? 이장님 봐요.
초장 딱 뿌려가지고 마늘 한 개 딱 놔가지고 이장님 위해서 제가 만들었습니다. 마늘 한쪽에 초장에다가 이렇게 딱 그래가지고 이걸 정명이가 많이 배운 놈이네. 야, 아 이거 초장부터 진짜 맛있게 잘 먹네. 야 이거 굴 진짜 까먹을 만하네. 그죠? 이게 눈 내릴 때 구워 먹으면 더 맛있는데. 이거 너무 익어버렸다. 근데 두망태기 지게에다 지고 올라온 게 조금 힘들던데요? 야 옛날엔 난 90kg 쌀한가마도 지고 이렇게 올라왔는데. 아 산을요? 야, 옛날에 그 괄키나무 이게 동나무라고 알지? 산에 끼로 가서 동으로 딱딱 묶어서 예. 세매떼기냐 애매떼기냐 응? 두매떼기냐 너 그런 거 알아? 저는 나무는 많이 했죠 어렸을 때부터. 나무찜도 이쁘게 딱딱 묶으면은 나무 말 박아서 말 박는 거 알지? 말을 박아요? 나무 똥을 딱 이쁘게 해가지고 네. 지게에다가 딱 했잖아. 그럼 네. 이제 나무가 그냥 짊어지면 떼똑에서 넘어질 수가 있어. 네. 근데 이제 세매떼기로 딱 했으면 가운데다가 중심을 잘 잡아가지고 지게 그 발 있지 지게 네, 발. 네. 생긴 건 이렇게 생겼어도 어렸을 때부터 가스를 써가지고 야 익은 거하고 안 익은 거 구분을 해야지. 이거 뭐야 익은 거 아닌 거 이것도 안 익은 거고. 그렇지. 짭짤한 게 굴이 탱글탱글해. 제주도에서도 못 먹어본 굴을 지난년 산골에서 굴을 먹네. 제주도 가서 굴 안 먹고 왔어? 굴 안 먹었어. 잘했어. 뭐 내도 흑돼지만 먹더만 그게. 그러니까 지리산도 흑돼지 엄청 많은데 이장님 알다시피 우리 맨날 지리산 흑돼지 먹잖아. 거기 가서 흑돼지를 먹었는데 비슷해. 맛도 비슷하고 가격만 틀려. 가격만 겁내 비싸. 아 1인분에 3만원씩 들어가더라. 진짜? 소고기보다도 더 비싸네. 그러니까 그 3인분 먹어갖고 소주 한 병 먹고 뭐 한 게 10만원 넘게 나왔더라고. 내가 우리 각시가 먹고 싶다 했는데 아무 말도 안 했는데 내 속으로 계속 그 생각했지. 아 지리산 흑돼지하고 여기 흑돼지하고 뭐 이건 미국 흑돼지도 아니고 왜 이렇게 비싸. 씨. 수달인가 뭔가 먹는 거 보니까 여기다 배에다 돌을 넣고 딱딱해서 먹더라고 또 사람들이. 그걸 조개 할 때 그렇게 먹더라고요. 한번 자네 그렇게 먹어보려고? 어이구. 쏜다 쏴. 이거 쐈어. 대형사고인데? 완전 이놈이 그냥 물이 폭발하면서 요거 초장 딱 찍어가지고. 근데 익은 건가? 야 굴 껍질은 어휴! 어휴! 야 텔레반이 방금 맛있어. 테러를 일으켜서 테러를. 굴껍질 이거 거시기 거름으로 아주 좋아요. 이장님 굴만 사오지 폭탄까지 같이 사왔어. 가끔가다 폭탄이 하나씩 터지네. 아우 엄청 세게 터지네 이거. 이게 다 칼슘 아니야 칼슘. 그러니까. 귤 껍질에. 아니 길수야 예. 누가 뺏어 먹니 왜 숨어서 그려. 나와서 먹어. 여기 있으면요 튀는 것도 막을 수 있고 연기도 막히고. 야 네가 지금 나를 방패로 썼는 거야 여태까지? 이렇게 하니까 좋아. 연기도 없고 눈물도 안 나고 튀는 거 하나도 안 무서워. 이 똑똑하다니까 생각보다. 야, 예. 쟤 낙엽이도 이거 굴 먹을 줄 아나? 낙엽이요? 한번 짜서 안 될걸요? 먹는데요? 먹네. 먹어? 예. 먹기야 먹고 자. 또 먹는데요? 자, 먹어. 이거 싹고기 있다. 자, 먹어. 자. 그 숟가락으로 떠줘야 뭐. 아, 뜨겁구나. 좀 이따 먹자. 낙엽이도 먹긴 먹네. 예, 먹어. 참 낙엽이도 굴을 먹고 길수 많이 먹게. 예, 많이 먹고 있습니다. 노화 방지도 되고. 아, 노화 방지요? 응. 저 벌써 20년 전에 이렇게 돼버렸는데. 방지할 수. 20년 전에 가르쳐 드렸어. 20년 그럼 뭐 20년 전에 저한테 말씀해 주시죠. 아, 그럼 그때. 아이 이는 먹고 내일 새벽에 저 산꼭대기로 올라가 보면 알아. 아, 그래요? 왜요? 이게 효과가 있나 없나.
이게 또 남자한테. 아, 남자한테 좋고. 잠깐 다 손대지 마요. 내가 많이 필요한 사람입니다. 자, 나 그만 먹을게. 이장님 말죠. 우리 각시 젊은 거 손대지 마, 손대지 마. 알았어, 나 그만 일단. 먹을게. 나 먹으면 주하철 때 혼날지도 몰라. 넌 진짜 그만. 야, 너 아유, 씨, 이놈의 남편 때문에 내가 이장님 그거 죽었어. 영상 나가면은 주아 씨가 그거. 이장님은 왜 캐스시한테 이걸 미겨가지고. 날 힘들게 하냐고. 아마 항이 들어올 거예요. 아마. 불도 없네. 나무 더 내야 되거든요. 필수. 예, 불 좀 더 넣고 예, 예. 불 있는 거 다 올려 다. 그러면은 이거 지금 익은 거 싹 먹어버리고 불 더 넣고 한망태에 싹 부숴버릴까요? 그래요. 네. 한방탱이 올라갈까? 그리고 우리도 한번 제주도 한번 가보세. 신만이 제주도 가더니 막 그냥 엄청 뭐 잘 먹더라고. 해녀께서